އަންހެނުން އެމީހުންނަށް ދިމާވެފަ މިވާ ގޮންޖެހުންތަކާ ކުރިމަތިލާ އަޅުގަނޑުމެން ހަމަ ގުޅިގެން މަސައްކަތް ކުރުން ވަރަށް މުހިއްމޭ. ދެން މީގެ ތެރޭގަ އަމިއްލަ ފައިމައްޗަށް ތެދުވުމަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ވަރަށް މުހިއްމު ކަމެއް. އަމިއްލަ ފުދުންތެރިކަމެއް އަންހެނުންގެ އޮތުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މިކަންކަމަށް އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެން ހުރިހާ އެންމެން ސަމާލުވާން އެބަޖެހޭހެން، އަޅުގަނޑުމެންގެ މަސައްކަތްތައް މިގޮތަށް ބައްޓަންކޮށް ހަރުދަނާ ކުރަން އެބަޖެހޭހެން.